প্রিয় ভিউয়ার্স, সিলেট টুকর বাজার থাকি আমরা লাইভ দিলাম, আপনারা লগে থাকউক্কা। সিলেট টুকর বাজারও কিন্তু পানি উঠি গেছে। গত পানি আরও বেশি আছিল, গত দিন যে পানি দেখাইছিলাম। আজকে আমরা ছোট্ট একটা ভিডিও দিলাম টুকর বাজারর অবস্থা এবং পরিস্থিতি। সিলেট সুনামগঞ্জ সড়কর লগেও টুকর বাজার অবস্থিত। ও দেখউক্কা, পানির মাঝে রিক্সা উস্কা এবং সুনামগঞ্জ সড়ক একবারে লগে লাগাইল। এই, কিতা খবর? ভালা আছো নি? পানি কোন সময় হামাইলো আইয়া? সকালে কটাত? 8টা 9টার সময় হামাইছে। বাড়ের নি পানি? পানি বাড়ের। টুকর বাজার দোকান ব্যবসায়ী। কিতা বা, পানিয়ে লগ লইলো না কিতা? কটার সময় ঢুকছে পানি? খুব সকাল তো পানি আছিল না, আমি তো গেছি পানি নাই, পরে ঢুকছে। ও। যাই হোক, আসলে ব্যবসা বাণিজ্য সবতাউ একবারে মান্দা এমনিতেই, আর এর মাঝে আবার পানি, মানুষ একবারে বেদিশা অই গেছইন, মানুষে কিতা করতা, কুনু বাট পাইরা না। ও দেখউক্কা, সব দোকানো কিন্তু পানি ঢুকের খালি। পানি ঢুকাত আছে। এবং কিতা খবর, পানি কোন সময় বাড়লো? হ্যাঁ, বাজারো উঠছে কোন সময়? সকালে উঠি গেছে। সকালে উঠার পরে তো দেখা যায় বহুত পানি অই গেছে। 2 ঘন্টায় পানি এখনো বাড়ের। যাই হোক, ব্যবসা বাণিজ্য আর কুনটাও মানুষে করতো না, মানুষর মন খারাপ অই গেছে। মহামারী করোনা আর পানি, ওই দিন গেল পানি, আবার পানি, হ্যাঁ? আবার পানি, পানি দেশ নি আর কি বাবা। কেমন বেচিছো? আর বেচিছি, 10 টেকাও বেচতে পারছি না। কেমন বেচতে পারছো না? না, না, আমরা বাড়ি গিয়ে পানি নিয়ে নেই আর কি। বাড়ি তুলি উঠি গেছে? বাড়ি তুলি পানি। অন, জিকা করো, আমরা চিন্তা দিলে ওরা। অবশ্যই দিবা, টুকর বাজার তুমি আছো, অবশ্যই দিবা, যারা দেওয়ার, এরা টুকর বাজার আইয়া দিবা। পানি হামার আস্তে আস্তে। হ্যাঁ? সময় দেন না, দৌড়ো আমার। এটা বা? হয়। এরার তো হামাইছে না দোকানো, এরা তো দোকানো সাত। টুকর বাজারর অবস্থা এবং পরিস্থিতি দেখউক্কা আপনারা। সিলেটের ম্যাগাজিন। মেঘ আনিল নি? পানি বাড়লে নু ইতা মুড়ি উড়ি বাসা লইয়া যাইবো কি? এই তো নায় নি? বাড়ের তো পানি না নি? পানি তো বাড়ের না নি? কিতা খবর, ভালা আছো? ব্যবসা করতায় না পানি ঠেলাইতায়, কুনটা করতায়? পড়ি যায় আইয়া, কদিন পরে পরে আইয়া। যাই হোক, কিতা করবা, খালি পেট পেটাইয়া পানি বাড়ের। কিতা বা, বড় বেজার লাগে। আরামে আছো? আচ্ছা রে বা, তুমি তিনতলার উপরে উঠি গেছো, এর লাগে আর। হ্যাঁ? না খাইলে তো আয় অইলো বাঁচলো। হয়, হয়। বাইরে মাজন, পানি হামাই গেছে নি? আচ্ছা, আচ্ছা, তো কিতা করবা? মুরুগ তালা মারি তো। মুরুগ বারাইলে তো সমস্যা। হ্যাঁ? পিঞ্জিরার উপরে উঠি যার নি? পানি কেমন বাড়ছে সকাল থাকি? 4 আঙ্গুলের উপরে বাড়ি গেছে নি? এখন ব্যবসা করতায় না পানি ঠেলাইতায়, কুনটা করতায়? যাই হোক, মানুষ খুব কষ্টে আছইন, ইটা কইয়া লাভ নাই। অউ পানি গেল, অউ আবার আইলো, আমরা সিলেটর ম্যাগাজিন টিভি থাকি আমরা যেটা দেখাইছি আপনারারে, অবশ্যই আপনারা বুঝতা পাররা সিলেটর এই অবস্থা এবং পরিস্থিতি। আশা করি দেশে বিদেশে যারা আছইন, সব ভালা আছইন। বাজার চলের জমজমাট। কিতা দেখাইতাম? কিতা দেখাইতাম? ও যে বাথরুম আছে টুকু বাজার ওখানে। বেটায় পেশাব। ও দেখউক্কা। বাথরুম ইটা দেও না কেনে আপনারা? তে বাথরুম দি কিতা করতায়? ওলা অবস্থা নি? অত বড় বাজার বাথরুম অয় না কেনে? সরকার থেকে কিছু, পক্ষ থেকে কিছু টাকা পাওয়ার দরকার আছে। টাকা দাও। আপাতত এখানে দিও নাই। মানুষ পবিত্রতা থাকতে পারে, বাজারো হামাইলে, বাজারো হামাইলে মানুষ নাপাক অইয়া বার অয়, মসজিদো যাইতে পারে না, কারণ পানি নাপাক তো, সব বাথরুম থাকি পানি আর ওই দেখো, বইয়া মুতে, ও ভাই, ও ভাই, পারতাম না। ওই দেখো, বইয়া মুতে। ও বইয়া মুতে। ও, ওটাও বাথরুম না নি? বইয়া মুতে। ওই দেখো, জানা দেবে। না। তো যাই হোক, আসলে এত বড় বাজার কেন, আসলে এটা পাবলিক টয়লেট এবং বাথরুমের প্রয়োজন আছিল, কিন্তু এটা খুবই দুঃখজনক, আসলে এটা নাই। তারা বাথরুম করতে হইলে, পেশাব করতে হইলে মসজিদো যাওয়া লাগে না নি? মসজিদো যাওয়া লাগে অনেক, অনেক দূরে। দায়িত্বশীল যারা আছইন, আপনারা দেখবা টুকুর বাজার একটা বাথরুমের ব্যবস্থা করবা। এনে দেখিয়া সিরিয়াল চলে। ও এক টেবিলের ভিতরে তিনজন গেলাগি দেখি। হ্যাঁ? অত বড় বাজার, এনে সিরিয়ালে দেখি চলের। কেউ উবাইয়া, কেউ বইয়া বাইর চলের। যাই হোক। হ্যাঁ, কই রো? কিতা আমার পানি উঠি গেছে বাড়িত? হ্যাঁ? বহুত দেরি আছে। দেশ বাজাইলা না, বহুত দেরি আছে নি? ও তো কত পানি, আপনারা দেখরা নি? পানি আর পানি। যাই হোক, আমরা একটু আগুয়াই যাই ওবায়দি। ই বাজারর পানি আমরা শর্ট করি শেষ করি লিমু। আমরা সিলেটর ম্যাগাজিন টিভি থাকি আপনারারে সব সময় যে ভিডিওগুলা দেই, আসলে এই এলাকাগুলা আপনারা বেশি বেশি দেখইন। ও ধারাবাহিকতায় আজকেও আমরা ওই যে বন্যার পানির অবস্থা সিলেটর টুকর বাজার আমরা দেখাইলাম। আশা করি আপনারা আনন্দিত। আপনারা কিলা লাগছে আমরা কমেন্ট করি জানাইবা। দেখরানি অবস্থা, কত গাড়ি, কত কিছু দেখউক্কা, কিন্তু বাজারো যে পানি, পানির অবস্থার কারণে দেখউক্কা মানুষ কতটা বিপাকো পড়ছে। ব্যবসা বাণিজ্য নাই, এক তো মহামারী, আর তো পানি একটার পর একটা, আর মানুষ বাঁচতো কিলা? মানুষ এই টেনশনো আছে, ব্যবসা বাণিজ্য তো হিলা নাই। ঠিক আছে, প্রিয় ভিউয়ার সকল, আপনারা সকলরে ধন্যবাদ জানাইরাম, ধন্যবাদ জানাইয়া বিদায় নিরাম আমি আমির হোসেন সাগর। আবারও আপনারার লগে মাতাইমু। ও পর্যন্ত দেশ বিদেশে আপনারা যে যেখানো আছইন, ভালা থাকবা, নিরাপদ থাকবা, সুস্থ থাকবা, ও প্রত্যাশা রাখিয়া আমরা বিদায় নিরাম। আর আমরা অন্য লাইভ দেখার লাগি অপেক্ষা করউক্কা। ধন্যবাদ। আবু সুফিয়ান লেখছইন, "ভাই, বলাউরা বাজার দেখাউক্কা।" যদি সম্ভব হয় ভাই, আজকে দেখাইমু না, কালকে দেখাইমু। যারা দেন, দের, ঠিক আছে, অনেকেই পেশাব বা টুকর বাজার বাথরুমর বা পাবলিক টয়লেট অথবা পেশাবর জাগা নাই। এক জাগাত দেখলা, 1 মিনিটর ভিতরে তিনজনে পেশাব করলা। ধন্যবাদ। সিলেট সুনামগঞ্জ সড়কর লগে টুকর বাজার থাকি আমরা এই লাইভটা দিছি। আশা করি আপনারা আনন্দিত এবং খুশি হইছইন এই লাইভ দেখিয়া। তবে দোয়া করবা আল্লাহ তাআলা যেন এই মহামারী করোনা এবং পানি থাকি আমরারে বাঁচাইন।